집에서 만드는 3가지 기침 시럽. 집에서 만드는 3가지 기침 시럽이 그래서 소개하는 기침 시럽을 만들어 며칠을 먹었는데도 별 효과가 없으면 병원에 가서 검사를 받아보도록 하자. 이 글에서 소개하는 기침 시럽은 설탕이 발견되기 전 약 1000년 전부터 애용되어져 왔다. 그때는 설탕 대신 꿀을 사용했다. 어떤 시럽일까? 활성 성분과 첨가물이 함유되어 있는 미끌거리는 탄수화물 용액이다. 사실 만드는 방법은 어렵지 않다. 일반적으로 증류수, 용액, 추출물 및 주스가 들어간다. 우리가 병원에 갔을 때 의사가 가장 일반적으로 확인하는 증상 중 하나가 기침이다. 기침을 하면 감기, 알레르기, 기관지염이나 천식 같은 호흡기 질환이 있다고 해석한다. 마른 기침을 할 수도 있고 기침을 하면서 가래가 나올 수도 있다. 일상생활에 불편이 생기는 게 당연하다. 시럽의 종류 기침 억제제 가래는 나지 않고 기침만 할 때, 마른 기침을 할 때 먹는 것이다. 신경계에 직접 작용하여 문제를 일으키는 박테리아를 제거해준다. 침이 반사적으로 나는 것을 막아준다. 거담제이 기침 시럽은 가래를 부드럽게 만든다. 이 시럽을 먹으면 가래가 없어질 것이다. 목에서 쉰 소리가 나는 것을 조절해주고 호흡기 통로를 깨끗하게 청소해준다. 충분히 먹어야 효과가 좋다. 천연 시럽 체온이 낮아지거나 바이러스에 감염되기 전에 우리 몸에 어떤 경고 신호가 나타나지 않는다. 기침을 하는 것은 호흡기에 축적되는 것을 제거하려는 우리 몸의 반사 반응이다. 약효가 있는 것을 사용해 기침 시럽을 만들어 먹으면 기침이 나는 증상을 치료할 수 있다. 화학 성분이 들어가지 않기 때문에 시간이 지나도 부작용이 생기지 않는다는 장점이 있다. 다음에서 소개하는 레시피를 참고해 기침 시럽을 만들어보자. 나에게 잘 맞는 것을 골라보자. 유칼립투스, 양파, 레몬. 유칼립투스는 소독, 충혈 완화, 거담 효과가 있어 호흡기에 좋은 식물이다. 또 가슴에 바르는 연고를 만드는데 사용하거나 차를 만들어 그증기를 들이마시기도 한다. 양파는 향균제 역할을 해주며 감기에 걸렸을 때 먹으면 감기를 치료해주는 효과가 있다. 항염증 효과가 있으며 목을 시원하게 해주는 살균제 역할도 해준다. 그리고 레몬은 감염을 치료해주는 효과가 있다. 재료 중간 크기의 양파 4개, 유칼립투스 잎 20장, 물 4컵, 레몬 2개, 즉 꿀 1티. 만드는 방법. 양파를 작게 자른다. 물에 유칼립투스 잎, 양파를 넣는다. 20분 끓인다. 물만 걸러내 꿀을 넣는다. 실온으로 식혀 레몬즙을 넣는다.
통에 담아 시원한 곳에 보관한다. 하루에 3티씩 먹는다. 별표 추천글. 알레르기를 없애는 4가지 홈메이드 치료제. 2. 아마씨 마른 기침이 나는가? 아마씨 시럽을 먹으면 효과가 있을 것이다. 몸을 정화하고 면역체계를 강화시켜주며 호흡기의 노폐물을 제거해 호흡기를 깨끗하게 만들어준다. 재료 아마씨 3D물 1컵 레몬 1개에 즙꿀 1T 만드는 방법. 물을 끓여 아마씨를 넣는다. 물이 좀 걸쭉해질 때까지 계속 끓인다. 채로 물만 거른다. 바로 레몬즙과 꿀을 넣는다. 식을 때까지 기다렸다. 통에 담아 보관한다. 복용 방법. 기침이 안 나올 때까지 매일 1T씩 먹는 걸 권장한다. 5세 이하의 어린이들은 먹지 않아야 한다. 별표 추천글. 진드기 제거에 도움이 되는 7가지 팁. 3. 허브 믹스. 집에 모든 종류의 허브와 양념을 갖추고 있다면 이 시럽이 적당할 것이다. 이 시럽은 마른 기침과 코막힘에 아주 효과적으로 작용한다. 재료물 4컵 카모마일 1T 정향 2톤 녹색 아니스 1T 꿀 1T 레몬 1개의 즙 만드는 방법. 물을 끓인다. 카모마일과 아니스를 넣는다. 3분 끓인 후 정향도 넣는다. 5분 더 끓인다. 꿀 1T와 레몬즙을 넣는다. 뚜껑 있는 통에 담아 냉장고에 넣어둔다. 다음 날 냉장고에서 꺼내 실온이 되도록 잠시 둔다. 복용 방법. 하루에 3번 마신다. 참고할 점. 담배를 피면 호흡기가 자극을 받고 염증이 생길 수 있기 때문에 담배를 피지 않는다. 증기를 들이마신다. 호흡기가 시원해질 것이다. 물을 많이 마신다. 그래야 가래가 너무 걸쭉해지지 않을 것이다. 밤에 좀 더 수월하게 호흡하려면 머리 아래 베개를 여러 개 놓아 머리를 좀 높게 한다.